ޓީވީ ބައްލަވަމުން ގެންދަވާ ހުރިހާ ބޭފުޅުންނަށް އަދިވެސް އެއްފަހަރު މަރުޙަބާ ދަންނަވަން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މާލެ އަތޮޅުގެ ބައެއް ރަށްރަށަށް މިއަދު ފައްޓަވާފައިވާ ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް މިއޮތީ ރައީސުލްޖުމްހޫރިއްޔާ ހިންމަފުށި ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމާ އަދި ވެމްކޯގެ ޚިދުމަތް މިރަށުގަ ފެށުން. މި ޚިދުމަތް ފައްޓަވާދެއްވާނީ ރައީސުލްޖުމްހޫރިއްޔާ. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު މިވަނީ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ މާލަމަށް ވަޑައިގެންފަ. ތިބޭފުޅުންނާ ހަމަޔަށް މިހާ ހިސާބުން ވަގުތުން މި ރަސްމިއްޔާތު ގެނެސްދޭނަން. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الرحمن. علم القرآن. خلق الإنسان. علمه البيان. الشمس والقمر بحسبان. والنجم والشجر يسجدان. والسماء رفعها ووضع الميزان. ألا تطغوا في الميزان. وأقيموا الوزن بالقسط ولا تخسروا الميزان. والأرض وضعها للأنام. فيها فاكهة والنخل ذات الأكمام. والحب ذو العصف والريحان. فبأي آلاء ربكما تكذبان. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމް ޢަލައިކުމް. އާދެ، މި ރަސްމިއްޔާތަކީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު ހިންމަފުށީގެ ލޮބުވެތި ރައްޔިތުންނާ ބައްދަލުކުރެއްވުމަށާ، މާލެ އަތޮޅު ހިންމަފުށީގަ ވެމްކޯގެ ކުނި މެނޭޖް ކުރުމުގެ ޚިދުމަތް ޢަމަލީ ގޮތުން ފައްޓަވާދެއްވުމަށް ބޭއްވޭ ރަސްމިއްޔާތު. މި ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިންނާ އެންމެހާ ރައްޔިތުންނަށް މަރުޙަބާ ދަންނަވަން. މި ރަސްމިއްޔާތު ކީރިތި ޤުރުއާންގެ ބަރަކާތުން ފައްޓަވައިދެއްވީ ހިންމަފުށީ ސްކޫލްގެ ކެޕްޓަން އައިޝަތު މިޝިޔާ މުޙައްމަދު. މި ރަސްމިއްޔާތުގަ ކުރިއަށް ދެން އޮތީ މަރުޙަބާ ދެންނެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް އަޅުގަނޑު މި ދަންނަވާލަނީ ހިންމަފުށީ ކައުންސިލްގެ ރައީސް އަލްފާޟިލް ޙަސަން ފާއިޒްގެ އަރިހުން. ކައުންސިލްގެ ރައީސް ޙަސަން ފާއިޒް. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ނިޢުމަތްތަކުގެ ވެރި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަމްދާއި ޝުކުރު ކުރަން. ނިޢުމަތުގެ ކައުއިތުރު ރަސޫލާ މުޙައްމަދު ރަސޫލުﷲ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަށް ޞަލަވާތާއި ސަލާމް ލެއްވުން އެދި ދުޢާ ކުރަން. މި ދުޢާގަ އެކަލޭގެފާނުގެ އިތުރު އާލުންނާ މިތުރު ޞަޙާބީން ޝާމިލް ކުރަން. ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ދައުލަތުގެ ވަޒީރުން، ކުންފުނިތަކުގެ އިސް ވެރިން، ހުރާ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަދި ރައްޔިތުން މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން، ހިމަފުށީ ކައުންސިލްގެ މެމްބަރުން، ހިމަފުށީ އަންހެނުން ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީގެ މެމްބަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، ހިމަފުށީގެ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިއަދަކީ މި ހިމަފުށީގެ ރައްޔިތުންނަށް ވަރަށްވެސް އުފާވެރި ދުވަހެއް. ސަބަބަކީ، ރައީސުލްޖުމްހޫރިއްޔާ ހިމަފުށީގެ ރައްޔިތުންގެ އަރިހަށް ވަޑައިގެން، ހިމަފުށީ ރައްޔިތުންނާ ބައްދަލު ކުރުމުން ދޭހަވެގެން ދަނީ، މަނިކުފާނުގެ ހިތްޕުޅުގަ ހިމަފުށީގެ ރައްޔިތުންނާ ދޭތެރޭގަ އޮންނަ ލޯތްބާ ގުޅުން. މިކަމަށްޓަކާ ހިމަފުށީގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުންގެ ނަމުގަ މަނިކުފާނަށް ވަރަށް ހާއްސަ ޝުކުރެއް އަދި މަރުހަބާއެއް ދަންނަވަން. އަދި މި ޝުކުރާ މަރުހަބާގަ ވަޑައިގެންދެއްވި އެންމެހާ ބޭފުޅުން ވެސް ޝާމިލް ކޮށްލަން. އާދެ، އަޅުންމެން ރައީސުލްޖުމްހޫރިއްޔާއަށް ވާނެ އަޅުންމެންގެ ކައުންސިލްގެ ފަރާތުން އަދި ހާއްސަ ގޮތެއްގަ ރައްޔިތުންގެ ފަރާތުން ބޭނުންވާ ބައެއް ކަންކަން މިހާރުވެސް ހުށަހަޅާލާފަ. އަދި މިވަގުތުވެސް އަޅުގަނޑު އެ ކަންކަން ރައްޔިތުންގެ ހާޒިރުގަ ހުށަހަޅާލަން ގަސްތު ކުރަން. އެގޮތުން މިރަށަކީ ލޯކަލް ޓުއަރިޒަމްއަށް ކުރިއަރަމުން އަންނަ ރަށަކަށް ވާތީ، މި ވިޔަފާރިއަށް އޮތް އެންމެ ބޮޑު އެއް ގޮންޖެހުމަކީ ހިމަފުށީގަ ރަނގަޅު ފެންވަރުގެ މޫދަށް އެރޭނެ ސަރަހައްދެއް ނެތުންކަން. އެއީ މި ވިޔަފާރި ކުރާ ހުރިހާ ފަރާތްތަކެއްގެ ވެސް ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް. އެކަމަށްޓަކާ އަޅުމެންގެ އެދުމަކީ އެމްޓީސީސީއާ މިހާރު ހަވާލު ކުރެވިފައިވާ ގޮނޑުދޮށް ހިމާޔަތްކުރުމުގެ މަސައްކަތާ އަދި 2024 ވަނަ އަހަރުގެ ބަޖެޓުގަ ހިމެނިފައިވާ ޕިކްނިކް އައިލެންޑުގެ މަސައްކަތް ވީ އެންމެ އަވަހަކަށް ފަށައިދެއްވާ މިކަންކަން އަޅުމެންނަށް ހައްލުވެގެން ދިޔުން. މިރަށަކީ ފުރާ ދުއްވާ އުޅަނދުތައް ގިނަ ރަށެއް. މިރަށަކީ މަސްވެރި ރަށެއް ނޫންކަމުގަ ވިޔަސް، މިރަށަކީ ދިވެހިރާއްޖޭގެ އެކި ސަރަހައްދުތަކުން މަސް ކިރުމަށްޓަކާ ގިނަ އަދަދަކަށް އުޅަނދުފަހަރުތައް އަންނަމުންދާ ރަށެއް. މިރަށުގެ ބަނދަރު ހެދިފައިވާ ގޮތުންނާ އަދި ނެރު ކެނޑިފައިވާ ގޮތުން މިރަށުގެ ބަނދަރަކީ ހުޅަނގު މޫސުމުގަ ވަރަށް ގަދަ އަދި ބޭނުންކުރަން އުނދަގޫ ބަނދަރެއް. އަޅުންމެންނަށް އަބަދުވެސް މިރަށުގެ އޮޑި ދޯނިފަހަރު ގެންގުޅޭ ފަރާތްތަކުން މިކަމުގެ ޝަކުވާޔާ ކަންބޮޑުވުން އިންތިހާޔަށް އަންނަމުންދޭ. އަޅުންމެންގެ އެދުމަކީ ސަރުކާރުގެ ފަރާތުން މިކަމަށް ހާއްސަ ސަމާލުކަމެއް ދެއްވައިގެން، އަޅުމެންގެ މި ބަނދަރުގަ އޮތް މައްސަލައަށް ހައްލެއް ގެނެސްދެއްވުން. މިރަށުގެ ސްކޫލްގެ ޖާގަ އިތުރުކުރުމުގެ މަސައްކަތް ފެށިގެން ކުރިއަށްދާތާ ގިނަ ދުވަސްތަކެއް ވަނީ ވެފަ. މިހާރު މަސައްކަތް ނިމުމަކާ ހިސާބަށް ދާ އިރުގަ، އަޅުމެންގެ ސްކޫލްގެ އެންމެ ބޮޑު އެއް އެދުމަކީ، ސްކޫލްގެ ކިޔެވުން އެއްދަންފަޅިއަކަށް ބަދަލުވެގެން ދިޔުން. އަދި ހަމަ އެހެންމެ ސްކޫލްގަ މިހާރު ހަމައެކަނި ކިޔަވައިދެވެމުން މިދަނީ ބިޒްނަސް ސްޓްރީމަށް ކަމަށް ވާތީ، ރަށުގަ ތިބެގެން ސައިންސް ސްޓްރީމަށް ކިޔަވައިދެވޭނެ ގޮތެއް ވުމަކީ އަޅުމެންގެ ސްކޫލްގެ އަދި އަޅުމެންގެ ރަށުގެ ރައްޔިތުންގެ ވަރަށް ބޮޑު އެދުމެއްކަމުގަ ދަންނަވާލަން. އަދި ހަމަ އެހެންމެ މިރަށުގެ ސިއްހީ މަރުކަޒުގެ އެކްސްޓެންޝަންގެ މަސައްކަތް ފެށިފަ ނަމަވެސް ހުރީ ހުއްޓިފަ. މިރަށުގަ ހޮސްޕިޓަލެއް އެޅުމަށް ބަޖެޓް ކުރެވިފަ އެބަވޭ. މިރަށުގެ ރައްޔިތުންގެ އެދުމަކީ މިރަށުގަ ތިބެގެން ލެބޯޓްރީ ހިދުމަތާ އެކްސްރޭ އަދި ސްކޭންގެ ހިދުމަތްތައް ދެވޭނެ ރަށަކަށް މިރަށްވެސް ވެގެން ދިޔުން. އެކަމަށްޓަކާ މިކަންކަން ކޮށްދެވުމަށް މަނިކުފާނުގެ އަރިހުން ވަރަށް އަދަބުވެރިކަމާއެކު އަޅުގަނޑު އެދެން. މި ރަށަކީ ވަރަށް ގިނަ ސަރުކާރުގެ މުހިއްމު މުއައްސަސާތަކެއް ހުރި ރަށެއް. އަދި މިރަށުގަ ވަރަށް ގިނަ ސިނާއީ މަސައްކަތްތަކެއް ވެސް ހިނގަމުން ދާތީ، މިރަށުގެ މަގުތަކުގެ ހާލަތު ހުރީ މިހާރު ވަރަށް ދަށް ހާލަތެއްގަ. އަޅުމެންގެ އެދުމަކީ، ސަރުކާރުގެ ފަރާތުން މިރަށުގެ މަގުތައް ހައްދަވާ ދެއްވުމަށް، ޒަމާނީ ފެންވަރެއްގަ މަގުތައް ހައްދަވާ ދެއްވުމުގެ މަސައްކަތްޕުޅު ކޮށްދެއްވުން. ރަށުގެ ފުޓުބޯޅަ ދަނޑުގެ މަސައްކަތް ފެށިފަ ހުރީ ހުއްޓިފަ. އެކަމުގެ ސަބަބުން ޒުވާނުންގެ ކަންބޮޑުވުންތައް އަބަދުވެސް ކައުންސިލަށް އަންނަމުންދޭ. އަދި ހަމަ އެހެންމެ މިރަށަކީ ބައިނަލްއަގުވާމީ ރާޅާ އަޅާ ރާޅުގަނޑެއް އޮތް ރަށެއްކަމަށް ވެފަ، އަޅުމެންގެ ޒުވާނުންގެ ވަރަށް ބޮޑު އެދުމެއް އެއީ، ހިމަފުށީގެ ރާޅާ އަޅާ ސަރަހައްދަކީ އިންޓަރނޭޝަނަލް ފެންވަރުގެ މުބާރާތްތައް ބޭއްވޭނެ ފެންވަރުގެ ރާޅުގަނޑަކަށް ވެގެން ދިޔުން. އަޅުން ވަރަށް އަދަބުވެރިކަމާއެއްކޮށް، ސްޕޯޓްސް މިނިސްޓަރ އަދި ރައީސްގެ އަރިހުން މިކަން ވާނެ މަގެއް އަލި މަގެއް އަޅުގަނޑުމެން ދައްކައިދެވުން އެދި ދަންނަވަން. އާދެ، މިއަދަކީ ހިންމަފުއްޓަށް އިތުރު ކުރިއެރުމެއް ލިބިގެންދާ ދުވަހެއް. ސަބަބަކީ ވެމްކޯގެ ފަރާތުން ހިންމަފުށީގެ ކުނި މެނޭޖްކުރުމުގެ މަސައްކަތް އަމަލީ ގޮތުން މިއަދު ފެށިގެން ދާތީ. މި ކަމަކީ މި ކައުންސިލްގެ ފަރާތުން ވަރަށް ގިނަ ބައްދަލުވުންތަކެއް އަދި ހާއްސަ ގޮތެއްގަ އެމްޕީ އަނާރާޔާ އެކުވެސް އަޅުގަނޑުމެންނަށް މިކަމުގެ ވަރަށް ގިނަ މަސައްކަތްތަކެއް ކުރެވިގެން މިހާ ހިސާބަށް އައިސް ވާ ކަމެއް. މިއަދު މި ހިދުމަތް ފެށުމުގެ ސަބަބުން އަޅުގަނޑުމެން ކައުންސިލްގެ ފަރާތުން ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖް ކުރުމަށް މިކުރާ މަސައްކަތަށް ކައުންސިލްއަށް ވަރަށް ބޮޑު ފަސޭހަތަކެއް، ލުއި ފަސޭހަތަކެއް ވެގެންދާނެ. އެކަމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާއަށާ ސަރުކާރަށް އަދި ހާއްސަ ގޮތެއްގަ އެމްޕީއަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި ހަމައެހެންމެ އަޅުގަނޑުމެންނާ އެކު ވެމްކޯގެ މެނޭޖްމަންޓުން މިކަންކަމުގަ ބެހެއްޓެވި ގާތްކަމާ މިކަންތައްތައް އަޅުގަނޑުމެންނަށް ކޮށްދެވުމުގަ އަޅުގަނޑުމެންގެ ހިޔާލާ މަޝްވަރާ އެކު މި ގެންދެވި ގޮތަށް އަޅުގަނޑުމެން ވަރަށް ހާއްސަ ޝުކުރެއް ވެމްކޯގެ އިސްވެރިންނަށް އަދި ވަރަށް ހާއްސަ ގޮތެއްގަ އެމްޑީއަށް ދަންނަވަން. އާދެ، އަޅުގަނޑު މިއަދު ރައްޔިތުންނަށް ދަންނަވާލަން ބޭނުންވާ އެންމެ ބޮޑު އެއް ވާހަކަޔަކީ، އަދި އެދޭ އެންމެ ބޮޑު އެދުމަކީ، ގައުމުގެ ކަންކަން އިސްލާހު ކުރުމުގަ އަދި ހަމަމަގަށް އެޅުވުމުގަ ރައީސުލްޖުމްހޫރިއްޔާއާއި ދައުލަތުން އަޅުއްވަމުން ގެންދަވާ ފިޔަވަޅުތަކަށް އެއްބާރުލުން ދެއްވާ، އެކަންކަން ކުރުމުގަ ރައީސްގެ ފަހަތުގަ ތިއްބެވުން. އަޅުގަނޑުގެ ވާހަކަކޮޅު ނިންމާލާނީ، ހިންމަފުށީގެ ރައްޔިތުން ބޭނުންވާ ތަރައްގީއާއި ކުރިއެރުން މި ސަރުކާރުގެ ފަރާތުން ހިންމަފުއްޓަށް ގެނެސްދެއްވާނެ ކަމުގެ ޔަގީންކަމާ އެކު. އަދި މިރަށާ މި ދިވެހި ރާއްޖެއަށް އަދަށްވުރެ ފެހި މާދަމާއެއް ދެއްކެވުން އެދި ދުޢާ ކުރަމު. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކްރިޔާ ކައުންސިލްގެ ރައީސް. އާދެ، ކުރިއަށް ދެން އޮތީ ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ހިންމަފުށީގެ ލޮބުވެތި ރައްޔިތުންނާ މުޚާޠަބު ކުރައްވާ ވާހަކަފުޅު ދެއްކެވުން. މި ނަންބަރު ފުރިހަމަކޮށްދެއްވުމަށް ދިވެހިރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒުގެ އަރިހުން އަޅުގަނޑު ވަރަށް އަދަބުވެރިކަމާއެކު އެދި ދަންނަވަން. އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ހިންމަފުށި ކައުންސިލްގެ ރައީސް އަދި ކައުންސިލަރުންނާ، ޑަބްލިއުޑީސީގެ މެމްބަރުންނާ، ރަށުގަ ހުރި ހުރިހާ މުއައްސަސާތަކުގެ ވެރިންނާ، އަދި ރަށުގެ ލޮބުވެތި ރައްޔިތުން، ދާއިރާގެ އިއްޒަތްތެރި މަޖިލިސް މެމްބަރު، ވަޒީރުން، ރައްޔިތު މަޖިލިހުގެ އެހެނިހެން އިއްޒަތްތެރި މެމްބަރުން، ކުންފުނިތަކުގެ ވެރިން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އަދި މި ޖަލްސާ ދުރާ ގާތުން ބައްލަވާ އަޑުއައްސަވާ ހުރިހާ ލޮބުވެތި ރައްޔިތުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މި ހަވީރުގެ ވަގުތުގަ މި ރަށަށް އާދެވުމުން ރަށުގެ ވަރަށް ގިނަ ލޮބުވެތި ރައްޔިތުން ނުކުމެވަޑައިގެން އަޅުގަނޑުމެންނަށް ކިޔުއްވި ހޫނު މަރުޙަބާއަށްޓަކާ ހުރިހާ ލޮބުވެތި ރައްޔިތުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، ވަރަށް ގިނަ ދުވަސްތަކެއް، އަހަރެއްހާ ދުވަސް ހިނގައްޖެ އަޅުގަނޑަށް ނާދެވި. އެހެންނަމަސް، ތިބޭފުޅުން އަޅުގަނޑަށް މިއަދު ތި ކިޔުއްވި ހޫނު މަރުޙަބާއިން ވަރަށް ބޮޑު އުފަލެއް ލިބިގެން ހިނގައްޖެ. އާދެ، ރަށުގެ ތަރައްގީއަށް ކުރަން ހުރި ގިނަ ކުޑަ ކަންތައްތައް އެބަހުރި. އެކި އެކި ދާއިރާތަކުން ކުރަން ހުރި މަސައްކަތްތައް. އިރާދަކުރެއްވިއްޔާ، 2025 ވަނަ އަހަރަށް އަޅުގަނޑުމެން ރައްޔިތު މަޖިލީހުން ފާސްކޮށްފައިވާ ބަޖެޓަކީ، މި ދެންނެވި ކަންކަމުގެ އުފާވެރި މަންޒަރުތައް އަމަލީ ގޮތުން ފެނިގެންދާނެ ބަޖެޓު. އިރާދަކުރެއްވިއްޔާ މިއަންނަ އަހަރު މިދެންނެވި ގޮތަށް މަސައްކަތްތައް ކުރެވިގެން ދާނެ. އާދެ، މި ނިމިގެން މިދާ އަހަރު ތެރޭގަ އަޅުގަނޑުމެންނަށް މާގިނަ މަސައްކަތްތައް އަޅުގަނޑުމެން ތަންފީޒު ކުރަން މަޖުބޫރުވެފަ އޮތް ބަޖެޓުގެ ސަބަބުން އަޅުގަނޑުމެންގެ މައްޗަށް ލާޒިމް ކުރެވި، ފާސްކޮށްފަ، ކުރީ ސަރުކާރު ނިމިގެން ދިޔައިރު ހަވާލުކޮށްފަ ދިޔަ ބަޖެޓު، އޭގަ އެއްވެސް މަޝްރޫއެއް އެކަށީގެންވާ ފަދަ ގޮތެއްގަ ގިނަ މަޝްރޫޢުތަކެއް އެކަށީގެންވާ ގޮތެއްގަ ނުކުރެވޭ ގޮތަށް އޮތުމުން އަޅުގަނޑުމެން ހަގީގަތުގަސް މިދެންނެވި ކަހަލަ މުހިއްމު ކަންކަމަށް އެންމެ އެދެވޭ ގޮތަކަށް ކަންކަން ނުކުރެވުނު. އެހެންވީމަ، މި އަހަރު ރައްޔިތު މަޖިލީހުން މިއަންނަ އަހަރަށް މި ފާސްކުރި ބަޖެޓުގެ ތެރެއިން އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުން ތި އެދިވަޑައިގަންނަވާ ކަންކަމުގެ އަމަލީ ސިފަ ޖެއްސޭނެ. އާދެ، މިދެންނެވި ގޮތުން އަޅުގަނޑުމެން މަޝްރޫޢުތައް ކުރިއަށް ގެންދަން ރާވާފަ އޮތް ތަރުތީބު ވެސް އަޅުގަނޑު މިދަނީ ހަމަ ވަރަށް ތަކުރާރުކޮށް ހަމަ ދަންނަވާލަމުން. އަދިވެސް ހަމަ ދަންނަވާލަން ބޭނުން. މި ދެންނެވި ތަރުތީބުގެ ތެރެއިން އެންމެ އިސްކަމެއް ދޭނީ ގެދޮރު ބިނާކުރުމަށް. ގެދޮރު ބިނާކުރުމުގެ އެންމެ ގިނަ މަޝްރޫޢުތައް އެއް އަހަރެއްގެ ތެރޭގަ ކުރިއަށް ގެންދެވޭ އަހަރަށް އިރާދަކުރެއްވިއްޔާ 2025 ވާނެ. އަޅުގަނޑު ވާނެ ވަރަށް ގިނަ ރަށްރަށުގަ ގެދޮރުގެ މަޝްރޫޢުތައް ހިންގުމަށް ވައުދުތަކެއް އިންތިޚާބުގަ ވެފަ. އަދި އެހެން ނޫނަސް ގެދޮރުވެރިކަމަކީ މި ސަރަހައްދަށް އަދި އަމުދުން ވަރަށް ބޮޑުވެފައިވާ މައްސަލައެއް. އެހެންވީމަ ގެދޮރުވެރިކަމުގެ މަޝްރޫޢުތައް ހިންގުން އެއީ އެންމެ މުހިއްމު އެއްކަންތައް. މި ރަށުގަ ވެސް ބިން ހިއްކުމުގެ މަޝްރޫޢެއް ހިންގިފަ އޮތުމާއެކީގަ ބިމުގެ ބޭނުން އެންމެ އެދެވޭ ގޮތުގަ ހިފުމުގަ ގެދޮރުވެރިކަމަކީ މުހިއްމު ކަމެއް ގޮތުގަ އަޅުގަނޑު ހިތުން ރައްޔިތުން ގަބޫލު ކުރައްވާނެ. ދެން ތަރުތީބުގެ ތެރެއިން އެންމެ އިސްކަމެއް މިދެނީ ތައުލީމީ ދާއިރާއަށާ ސިއްހީ ދާއިރާއަށް ކުރިއެރުން ގެނެސްދިނުމަށްޓަކާ ރަށްރަށު ކުރަން ހުރި މަސައްކަތްތައް. މި ރަށުގަ ވެސް ދެންމެގަ އެ ފާހަގަކުރެއްވި ގޮތަށް އެބަހުރި މި ދެ ދާއިރާއިން ކުރަން ހުރި ކަންކަން. ސްކޫލްގެ މަސައްކަތްތަކެއް ކުރަން އެބަހުރި، ސިއްހީ ޚިދުމަތުގަ އިތުރުކުރަން ހުރި، ފުޅާކުރަން ބޭނުންވާ ކަންކަން އެބަހުރި. އެހެންވީމަ، މިއަންނަ އަހަރު އިރާދަކުރެއްވިއްޔާ އެ ބަޖެޓުގެ ތެރެއިން އަލަށް ހިންގާ ނިއު ޕޮލިސީ އިނިޝިއޭޓިވްގެ ތެރޭގަ މިދެންނެވި ދެ ދާއިރާއިން ހަމަ މިރަށުގަ ވެސް ކަންތައްތައް އަޅުގަނޑުމެން ކުރާނަން އިރާދަކުރެއްވިއްޔާ. ދެން ކުރަން ހުރި ކަންތައްތަކަކީ މަގުތަކާ ގުޅިފަހުރި ކަންކަން. ގިނަ ރަށްތަކެއްގަ މަގުތައް އޮތީ ހަލާކުވެފަ. އެހެން އެންމެ ފުރަތަމަ އަޅުގަނޑުމެން ތަރުތީބުކޮށްފަ މިވަނީ ފެނާ ނަރުދަމާ އަޅަން. އެ ފެނާ ނަރުދަމާ އަޅާ ނިމިފަހުރި ރަށްރަށުގަ ވިއްޔާ މަގުތައް ހެދުން. މަގު ހެދުމުގަ ވެސް އަޅުގަނޑުމެން ހަމަ ވަރަށް ތަފްސީލްކޮށް އެކަން އެއޮތީ މެނިފެސްޓޯގަ ބަޔާންކޮށްފަ. އަދި އަޅުގަނޑު ވައުދުވެފަ ތަކުރާރުކޮށް އޮންނާނެ ކަންތައް. ގިނަ ރަށްތަކުގަ މުހިއްމު ހުރިހާ މައި މަގުތައް ހެދުން. އެހެންވީމަ، މިގޮތަށް މަގުހެދުމުގެ ނޫނިއްޔާ ފެނާ ނަރުދަމާޔާ މަގުހެދުން އެއީ މިއަންނަ އަހަރު ދެން އެންމެ އިސްކަމެއް ދޭނެ ކަންކަން. ދެއާ އެކީގަ ދެން އެކި ކަހަލަ އިޖްތިމާޢީ މަޝްރޫޢުތައް، ކުޅިވަރާ ގުޅޭ އަދި އެކި ކަހަލަ އިޖްތިމާޢީ ގޮތުން ކުރިއަށް ގެންދަން ހުރި އެކި އެކި މަޝްރޫޢުތަކަށް އިސްކަން ދެވޭނެ. އެހެން މިކަހަލަ ގޮތަކަށް ތަރުތީބު ކުރެވިގެން މިއަންނަ އަހަރު ތެރޭގަ އަޅުގަނޑު ވެފަހުރި ވައުދުތަކަށް އަދި ރަށްރަށަށް ބޭނުންވާ މުހިއްމު ކަންކަން ފުއްދުމުގަ އަމަލީ މަސައްކަތްތައް ފަށާނަން. އަދި ދެން އަންނަ އަހަރަށް އޭގެ ބާކީ ހުރި މަސައްކަތްތައް ފެށުމަށް ރޭވިފަ މިއޮތީ. އެހެން މި ތަރުތީބުގެ ތެރެއިން އިރާދަކުރެއްވިއްޔާ މަސައްކަތްތައް ހިނގާނެ. އަދި މިރަށުގަ ވެސް މިދެންނެވި ގޮތަށް ސިއްހީ ދާއިރާ، ތައުލީމީ ދާއިރާ، މަގު ހެދުމާ މިފަދަ ކަންކަން އެބަ ހަމަ މުހިއްމު ކަންތައް ގޮތުގަ ތިބޭފުޅުން ކުރިއަށް ގެންދަން ވިދާޅުވެލައްވާ. އާދެ، އެހެންވީމަ، ހަމަ އެގޮތަށް އިޤްތިޞާދީ ގޮތުން ކުރިއަށް ގެންދަން ރައްޔިތުން އެދޭ ކަންކަން، ލޯކަލް ޓޫރިޒަމް އަދި މަސްވެރިކަން، ދަނޑުވެރިކަން، މިހެން ހުރި އެކި އެކި ސިނާއަތްތައް މިހިރީ ރައްޔިތުން އެކި ކަންކަމަށް އުއްމީދު ކުރާ. އެހެންވީމަ މިރަށުގަ ވެސް އެގޮތަށް ކުރަން ހުރި ކަންކަން ވެސް އަޅުގަނޑުމެން ހަމަ އިރާދަކުރެއްވިއްޔާ ކައުންސިލާ މަޝްވަރާ ކޮށްގެން މިއަންނަ އަހަރު ތެރޭގަ ކުރެވޭ ކަންތައްތައް ބަލާ، އަޅުގަނޑުމެން ބަލާނީ ހަމަ ވީހާވެސް ރަނގަޅަކަށް އެކަންކަމަށް ވެސް އަމަލީ ސިފަ ގެނެސްދިނުމަށް. އާދެ، އެހެންވީމަ ޖުމްލަ ގޮތެއްގަ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވަނީ، ހިންމަފުށީގެ ތަރައްގީއަށްޓަކާ މިއަންނަ އަހަރު ތެރޭގަ އަޅުގަނޑުމެން ހަމަ ވަރަށް ސަމާލުކަން ދީގެން ރައްޔިތުންނަށް މުހިއްމު ކަންކަމުގަ އަމަލީ ސިފަ ޖައްސަ ދޭނަމޭ އިރާދަކުރެއްވިއްޔާ. އެ ޔަގީންކަން ދޭން. އާދެ. ހަމަ އެއާއެކީގަ ދެން މުޅި ރާއްޖެއަށް ޝާމިލްވާ މުހިއްމު ކަންކަން ވެސް ހައްލު ކުރުމުގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން ދާނެ. މިހާރު މިވަނީ އެގޮތަށް ވަރަށް ގިނަ މައްސަލަތަކެއް ހައްލު ކުރުމުގަ އަޅުގަނޑުމެން އަމަލީ ގޮތުން މަސައްކަތް ފަށާފަ. އެހެންވީމަ، ކުރިއަށް އޮތް އަހަރު ވެގެން ދާނީ އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ތަސައްވަރެއް ކުރަހާލާ ނަމަ، މުޅި ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ޝާމިލްވާ މުހިއްމު ބޮޑެތި މައްސަލަތައް ހައްލު ކުރުމަށް، ކޮންމެ ސޮސައިޓީއަކަށް، ކޮންމެ ރަށަކަށް، ކޮމިއުނިޓީއަކަށް މުހިއްމު އެ ރަށަކަށް ހާއްސަ ކަންކަން ކޮށްދިނުމަށް، އަދި އެއާއެކީގަ އަޅުގަނޑުމެންގެ މުޅި އިޤްތިޞާދު ހަރުދަނާކޮށް، މިހާރު މި ބިނާ ކުރެވުނު ބިންގަލުގެ މަތީގަ ފައިސާ ޗާޕު ނުކޮށް، އަޅުގަނޑުމެންގެ އިޤްތިޞާދު ހަރުދަނާކޮށް ފުޅާކޮށް، އަޅުގަނޑުމެންގެ ގައުމަށް ރައްޔިތުންނަށް މުއްސަނދިކަން ގެނެސްދިނުމުގެ ސިޔާސަތު ތަންފީޒު ކުރުން. އެހެން އިރާދަކުރެއްވިއްޔާ މިމަގުން ކަންތައްތައް އަޅުގަނޑުމެން ކުރިއަށް ގެންދާނަން. އާދެ، އަޅުގަނޑުގެ މި ދަތުރަކީ ރަށްރަށުގެ ރައްޔިތުންނާ އަދި ކައުންސިލްތަކާ ބައްދަލުކުރުމަށް އަޅުގަނޑު ފަށައިގެން އުޅޭ ސިލްސިލާގެ ދަށުން ކުރެވިގެންދާ ދަތުރެއް. މިހާރު ގާތްގަނޑަކަށް ހަމަ ހުރިހާ ރަށެއްގެ ކައުންސިލްތަކާ މި ބައްދަލުވީ. ދެން ވަރަށް މަދު ކައުންސިލްތަކެއް އޮތީ. އިރާދަކުރެއްވިއްޔާ މި މާ ލަސްތަކެއް ނުވެ އެ ކައުންސިލްތަކާ ވެސް އަޅުގަނޑު އުއްމީދު ކުރަނީ ބައްދަލު ވާނެ ކަމަށް. އަދި ހަމަ އެއާއެކީގަ ދެން އަޅުގަނޑު ނުދެވި ހުރި ހުރިހާ ރަށްތަކަށް ވެސް ވަރަށް ބޮޑަށް ބޭނުން ވީހާވެސް އަވަހަކަށް ތަރުތީބެއްގެ ތެރެއިން މި ފެށޭ އަހަރު ތެރޭ ބަހާލައިގެން ހުރިހާ ރަށަކަށް ދާން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑު ބޭނުންވަނީ ރައްޔިތުން ގާތަށް ގޮސްގެން ކަންކަމުގެ އަޑުއަހައިގެން ރައްޔިތުން ބޭނުންވާ ގޮތަށް ކަންތައްތައް ގެންދަން. އާދެ، އަދި އެއްފަހަރު ވަރަށް ބޮޑަށް ތިބޭފުޅުންނަށް ޝުކުރު ދަންނަވަން. ތިބޭފުޅުން ވަޑައިގެން ތި ހޭދަކުރައްވާ ވަގުތަށް ދެއްވާ ތަރުހީބަށް. އިރާދަކުރެއްވިއްޔާ ހިންމަފުށީގެ ތަރައްގީގަ ހަގީގީ ކުލަ ޖައްސާދިނުމުގަ އަޅުގަނޑުމެން ވަރަށް ފަރުވާތެރިކަމާއެކީގަ ކަންކަން ކޮށްދޭނެ ކަމުގެ ޔަގީންކަން އަދިވެސް ދެމުން އަޅުގަނޑު ވާހަކަކޮޅު ނިންމާލާނަން. އަޅުގަނޑުގެ ދުޢާއަކީ އަޅުގަނޑު މިކުރާ މަސައްކަތްތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަރަކާތް މިންވަރު ކުރެއްވުން. آمين. وما توفيقي إلا بالله، عليه توكلت وإليه أنيب. والسلام عليكم ورحمة الله وبركاته. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު. މިހާ ހިސާބުން މި ޖަލްސާ ނިންމާލާނީ ގައުމީ ސަލާމުން. އެއަށްފަހު ވެމްކޯގެ ހިދުމަތް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އަމަލީ ގޮތުން ފައްޓަވައިދެއްވުން މި މާލަމްގެ ދެކުނު ފަރާތުގަ އޮންނާނެ ވާހަކަ ދަންނަވާލަން. އެންމެހާ ބޭފުޅުން ވެސް ގައުމީ ސަލާމްގަ ބައިވެރިވެދެއްވުން އެދެން. އަދި އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މާލެ އަތޮޅު ހިންމަފުށީގެ ރައްޔިތުންނާ ބައްދަލުކުރުމަށްޓަކާ ބޭއްވި ރަސްމިއްޔާތު ވަގުތުން. އަދި ރައީސުލްޖުމްހޫރިއްޔާ މިވަނީ ރައްޔިތުންނާ ބައްދަލުކުރައްވާ ރަށުގެ ތަރައްގީއަށް މުހިއްމު މަސައްކަތްތަކެއް ހުރިކަން ފާހަގަކުރައްވާފަ. ހަމަ މިއާއެކީގަ ރައީސުލްޖުމްހޫރިއްޔާގެ ވާހަކަފުޅުގަ މިރަށުގެ ރައްޔިތުން އެދޭ ގޮތަށް ކަންކަން އިންތިޒާމްވެ ފުރިހަމަވެގެން ދާނެ ކަމުގެ ޔަގީންކަން ދެއްވި. އަދި މިހާރު ރައީސުލްޖުމްހޫރިއްޔާ ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އިފްތިތާޙް ކޮށްދެއްވަނީ މިރަށުގަ ކުނި މެނޭޖްކުރުމުގެ ޚިދުމަތް. އަދި ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖްކުރުމުގެ ޚިދުމަތް ވެމްކޯގެ ފަރާތުން ވެމްކޯގެ މި ޚިދުމަތް ހިންމަފުށީގަ މިއަދު މި ފެށިގެންދާ ދިއުމަކީ ސަރުކާރުން ބޭނުންވާ ގޮތަށް އެންމެ ރައްކާތެރި ގޮތުގަ ސާފު ރާއްޖެއަކަށް ސަރުކާރުގެ ސިޔާސަތުގެ ގޮތުން ކުރިއަށް ގެންދާ މުހިއްމު މަސައްކަތެއް. އަދި ރާއްޖޭގެ ހުރިހާ ރަށެއްގަވެސް އެންމެ ރައްކާތެރި ގޮތުގަ ކުނި މެނޭޖު ކުރުމަކީ ސަރުކާރުގެ މުހިއްމު ސިޔާސަތެއް. މިގޮތުން މިހާތަނަށް ވަނީ ބައެއް ރަށްރަށުގަ ވެމްކޯގެ ޚިދުމަތް ތައާރަފްކޮށްފަ، އަދި ބައެއް ރަށްރަށުގަ ވެމްކޯގެ ޚިދުމަތް އިތުރަށް ތައާރަފްކުރުމުގެ މަސައްކަތްވެސް މީގެ ކުރިން ނުފަށާ ހުރި ރަށްރަށުގަ ކުރިއަށް އެބަ ގެންދަމާ. މިގޮތުން މިއަދު ވެމްކޯގެ ޚިދުމަތް ހިންމަފުށީގަ ފެށިގެން ދިޔައިރުގަ ފާހަގަކޮށްލެވޭ، މިރަށުގަ މިކަން ފާހަގަކުރުމަށްޓަކާ ކުޑަކުދިންގެ ހަވީރަކާ އެކީގަ ގިނަ ހަރަކާތްތަކެއްވެސް ބަނދަރު ސަރަހައްދުގަ ކުރިއަށް ގެންދާކަން. އަދި ވެމްކޯގެ ޚިދުމަތް ފެށުމާ އެކީގަ ގޭބީސީތަކުން ވެމްކޯއިން ކުނި ކަލެކްޓް ކުރުމާ އަދި މި އިމާރާތް ކުރުމާ އަދި އެނޫންވެސް ސައިޓްތަކުން ކުނި ނެގުން ފަދަ މުހިއްމު ކަންކަން ވެމްކޯއިން ކުރިއަށް ގެންގޮސް ރަށުގަ އެ ސާފުތާހިރުކަން ދެމެހެއްޓުމުގަ މުހިއްމު ދައުރެއް އަދާ ކުރާނެ. އަދި އަޅުގަނޑު ތިބޭފުޅުންނާ ހަމަޔަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު އަލިފް އަތޮޅާ އަދި މާލެ އަތޮޅުގެ ރަށްތަކަށް ކުރެއްވި ދަތުރުފުޅުގެ ކަވަރޭޖު. މިގޮތުން ހަ ރަށަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެންނެވި. ހުރިހާ ރަށަކުން ވެސް ރައީސުލްޖުމްހޫރިއްޔާ ވަނީ ހޫނު މަރުޙަބާއެއް ދަންނަވާފަ. މިހާ ހިސާބުން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން މިދިޔަ ދެ ދުވަހުގެ ކަވަރޭޖު ނިންމާލާފަ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް އުފާވެރި ވަގުތުކޮޅަކަށް އެދެން. ރައީސުލްޖުމްހޫރިއްޔާގެ މި ދަތުރުފުޅުގަ ފާހަގަކޮށްލެވުނު އިތުރު ކަންކަމާ ގުޅޭ ތަފްސީލްތައް ތިބޭފުޅުންނާ ހަމަޔަށް ކުރިއަށް ހުރި ވަގުތުތަކުގަ ގެނެސްދޭނެ ވާހަކަ ދަންނަވަން. ވަރަށް ބާއްޖަވެރި ދުވަހަކަށް އެދެން. ވައްސަލާމް ޢަލައިކުމް.